খাইবায়। আমার মনাই কই, আমার মনাই কই, আমার গোলাপ চান, আমার গোলাপ চান কই বেটি? ও দাদু, তুমি কান্দো কেনে? কিতা অইছে? আমার ভাই, ভাই, কত দিনর মাঝে, কত বছর আমি আমার দুই বাইচ্চা দেখি না। আমার গোলাপ চান, আমার মনাই, আমার কইনা চলে। ও কিতা অইলো, তুমি আবার কান্দন শুরু করি দিছো নি? দেখো চাইন, কান্দো কেনে দাদু? ও বাবা, বাবা, ও বাবা, বাবা। কিতা বে? হায় রে হায়, তোরে কইলাম আমি একটা হিসাব কররাম, ই মেলাইরে কিতার লাগি? ওই দেখো, তোমার ওই হিসাব বাদ দেও, তোমার মায়ে কান্দন শুরু করি দিছে। মাইজি, ও মাইজি, কিতা অইছে তোমার? ও বাবা, কত করি কই রে বা, আমার মনাইরে, আমার গোলাপ জানরে লইয়া আইতে, আমার জান বার অইয়া, আমার দম আটকি রইছে ওটার লাগি। ও মাইজি, তোমার নানি ফুরিরে, ফুয়ারে আমি কত তরে বুঝাইছি। আমি কইছি, "ও ভাই, রাগ আছে আমার লগে। তোমরা তো অন্তত পক্ষে আমার মাইজিরে দেখো, মাইজি খালি হায়, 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 হায় কররা তোমরার লাগি।" অইলে তারা কয়, "নানি, তুমি মরি গেলেও বুলে তারা তোমার মুখ দেখতো না।" আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, কিতা কস বেটা? আমারে আজরাইলে লাগি জান দিরা না। আমার জান আটকি রইছে। আমার বাচ্চা তো কিতা কইতাম গো মাই, বুঝছো নি? তারা কুন রিয়াজ করছে আমি কুনটাও জানি না, বুঝছো নি? তারা তো দেখতো আমারেও পারে না, লগে তোমারে তো দুই চউখেও দেখতো পারে না তারা। আর আমি কিলা বুঝাইতাম, আর বাকি রইছে তারার পাও ধরার আমার। কিতা কও রে বা, শুনা আব্বা, তুমি কিতা কও, আমি তোমার কথা কুনটা টের পাইরাম না। তুমি তারার বড় ভাই নানি, তোমার আতো সব সময় লাঠি থাকে। ইতারে বাইরে আইয়া নানি ফটকির মাঝে দাদুর পাওর কান্দাত আইনা ফালাইতায় পারো না নি। দূর যা, গুলাম বাচ্চা, তুই বুঝতে না, মুখখান বন্ধ কর। কইরে বাড়ি আইয়া মাথা আতাইয়াও ফাতি ফাতি আনতাম পারলাম না মাইজির কান্দাত। আর তুই উঠিয়া কইরে বাড়ি আইয়া আনিলিতাম। তারার কিতা একবার এজিতর বংশ অইগেলা নি, ইতা আমার মাইজিরে দেখইন না, ইয়া ওলাখান তারা চকুরি করের আমার মাইজির লগে। ও বাবা, বাবা রে বা, তুই যা রে বা রে মাতা। আমার কয়দিন ধরি মনে অর আমি বাঁচতাম না। আমি জিতা তবে আমার বাচ্চা করতে কি? আমার মনাইরে আর গোলাপ জানরে। আমার নাতি তো ঠিক কথা কইছে। যা রে বা, তুই বড় ভাই, তুই তোর দায়িত্ব পালন কর। লইয়া আয় আমার দুই পুতারে। লইয়া আয় রে বা, যা। আমার জানে কিতা করে দিল আল্লাহ, আমার জানে কিতা করে। যা, যা, আমার নাতি দেখো, তুই যা, আমার নাতি। যা, বাবা, খান্ডা। ও মাইজি, অউ যে উঠিয়া কইরায় নানি, তুমার ফুয়ার লাগি জানে টানের, গোলাপ জানর লাগি জানে টানের, অতারে লইয়া আইতাম, আমি বড় ভাই ইখান ঠিক আছে। গিয়া তো গো মাইজি লাভ অইতো নায়, কারণ অইছে কিতা জানো নি, তারা তো সম্পদর ভাগ পাইছে না, তারার স্বার্থত আঘাত পড়ি গেছে। অখন তারা চাইবো কিতা জানো নি, তুমার যুদি জানে টানে তারার লাগি, তারার জানে টানে না, তারার মাই বড় না, তারার সম্পদ বড়। বাবা, তুমি কিতা যে মাতো, তুমি পারছো না তারারে আনতায়, তুমি আমারে লইয়া, আমি চাচারে আর ফুফুরে লইয়া আই। এনে আরো বেঙ্গা লাগাইস না, এমনেউ তোর ইতাইন তো আমারে দেখতা পাররা না। তুমি আমার লগে আও, দেখো তো আমি পারি কিনা। বান বান তুই বুঝতে না, মাইজি। আচ্ছা রে বা, আমার নাতিয়ে কর দেখ, দেখ তারে লইয়া গিয়া, আমি থাকবো একলা, যা আল্লাহ বাঁচাইয়া। যা বাবা, আমার পঞ্চায়েত লইয়া গি, আমার ফুড়ি লাগি। অনো খালি বইয়া ফুতুরে না জিও করলে, কইছে আত খানাইন জিও করিয়া দিতে। আতে দি টানে না ভাই। দিছি তো, তোমার দিছি অত সময় দিছি আমি। ও, ও। আচ্ছা মাইজি, যেহেতু তুমি কইরায় আমি বড় ভাই অইয়া অনানি, তারার আতে পায়ে ধরমু, তার বাদেও দেখি তারারে আনতাম পারি নি। আর কিতা করমু, এছাড়া আর কুনু গতি নাই। তারা বুঝতেও চার না, তারা তো চার বুঝছো নি, মাই বড় নায়, তারা সম্পদ বড়। কিতা যে কও বাবা মন্তাজ আলী, মাই বড় না সম্পদ বড়? তুমি আমার লগে আও, দেখবা নে চাচার আর ফুফুর কিলা গুছা ভাঙ্গাইয়া আনি। ওই, ওই, তুমার বাপে পারছইন না, তাইন গিয়া পারিলিবা চাচা আর ফুফুরে বাইলো ফালাইতা। দেখবা নে আমার লগে। ইতার দিল জানো নি, পাত্থর অই গেছে। ইতা পাত্থর আমি গলাইতাম, চিনি আমি। তে আমি যাই, বুঝছো নি, ও কামলা বেটি আছে না, ডাক দিও, তাই খাবাইবো নে, কিতা কিতা খাবাইতো। খিচুড়ি খাওয়াই এক জোড়া, বুঝছো নি, নাইলে ইতা খানা খাইয়া মরি যিবা, খালি ফুয়ার পুজি করতে করতে। আচ্ছা, সুজনর মারে কইবো নে আমি। আচ্ছা। যা রে ভাই, তুই যা বাবা। আচ্ছা, দাদু। আচ্ছা, উঠো। আমার নাতিরে দাও। তুমি কান্দিও না, দাদু। না, না। আরো আমার লাঠিটা লইয়া যা, লাঠিটা। দাদু, সকাল। উঠো গো মাই, আইরাম, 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 উঠো, উঠো। আইরাম আল্লাহ, বড় জ্বালার মাঝে আল্লাহ ফালাইছো। আল্লাহ, আল্লাহ, আল্লাহ। ও পাক পরওয়ারদিগার, তোমার দরবারো আমি গুনাহগার ভাই, আত তুলছি বাবু। ও মাবুদ, আমার বাইচ্চাইন্তর মনো রহমত খান দেও। ও আমারে শেষ দেখা দেও। আমার দুইও বাইচ্চার লাগি আমার জান আটকি গেছে। আমার জান আজরাইলে নিরা না। ও আল্লাহ, আল্লাহ, আমার দুইও বাইচ্চা, আল্লাহ। কিতা বে বুয়াই? বাড়িত গেলাম, বাগনি উঠিয়া কইলে বড় গিয়া তুইও খাই। ইখানো কিতা? আর মাতিস না। কয়দিন পরে পরে মাছ ফালাই পুকুরিত, বুঝছস নি? কিতায় খাইলায় মাছ ইগুন, একটা মাছর গাইও দেখা যায় না। হায় রে হায়, তোর জামাইয়ে বেশি বুঝে, বেশি বুঝে। আমি কতদিন উঠিয়া কইলাম, ভাইসাব এক কাম করউক্কা, ফুরকি ওগু সারা ইছাউক্কা। ফুরকি ইছাইয়া দেখউক্কা, হয়তো বড় বড় কিবান ওটা জিও মাছ আছে না নি বে, গোয়াল মাছ। ইগুন তো ফোনা খাইয়া ফালাইছে। ইয়া আল্লাহ, হাছা নি বে? আমার যে বাড়িত ফুসকুনি একটা আছিল না, ওগুত গোবন খালি ফোনা ছাড়তাম, ফোনা তো আর নাই, ফোনা তো আর নাই। বাদে করতে কিতা সারা ফুসকুনির পানি ফালাইয়া, এর বাদে দেখা যায় এই বড় বড় এগো গোয়াল মাছ আইল। ও তুমরা ওগু হিছাও, হিছাইলে ফাইলিবা, দেখবা যে গোয়াল মাছ আইবা। কইতাম অইবো এগু হিছানির লাগি। বিচারা কই গেলা, ঘরো দেখলাম না। ও, তাইন তো গেছইন গিয়া বাজারেদি। তে তুই বইয়া চাও খাইলি না? খাইছি, খাইছি। অখন হিখানো তো বই না কেনে, হুনছি তুই ওবাদি আইছস, বারইয়া কই। তোরে দেখিয়া যাই গিয়া চক্কর, ওবাদি যাইরাম আমি। তে তোর বাড়ির অবস্থা কিতা? আছে গো বইন, কুনু রকম বালা। তুই যাস না। ও তো আছে, হুরুগুরে চাইরাম বাইরে ফাটাইতাম, বুঝছস তুই? তুই একদিন যাইস। যাইতাম কিলা রে ভাই কছাই হি। অউ কাম, হউ কাম, এর বাদে ওতার স্কুল, এর বাদে সংসারর কাম কাজ, বুঝছস নি? আমার বেজাল আর শেষ অয় না। আর এ বেজাল মরার আগ পর্যন্ত শেষ অইতো নায়। এই, তোরে আরোখান জিগাইতাম। মাইজির খবর কিতা রে? কুনু খবর আন্তর জানোস নি মাইজির? ওই রে বইন রে, বালা একটা কথা মনো করিয়া দিছস। আমি ওতার লাগিও আইছি তোর গেছে, বুঝছস নি? হনো অইছে গিয়া কিতা জানোস নি? হুনছি আমি ঠারে টেক্কায় কি মাইজির অবস্থা বেশ বালা অইলা নায়, খুব বেশি বেমার। মাঝে কদিন আগে আমি স্বপ্নে দেখছি, বুঝছস নি? আও আও ডাকিয়া কান্দিতে। ও আইলাম তোর কাছে, তুই কিছু জানলে আমারে ক। থাউক্কা দে বেমার, ইতা হুনিয়া আমার কুনু লাভ নাই, বুঝছস? আর ইতা হুনাত আমি যাইতামও চাই না। এই, তুই কিতা যাইতে চাইরে নাকি? না রে বইন, ও যে তুই আর আমি গিয়া যে আইছলাম তান বাড়ি থাকি, আইজ তো প্রায় 5 বছর অই গেছে, গিয়া তু ফালাইছি না। আমি তো জিন্দেগানিও যাইতাম নায়, তান মরা মুখও আমি দেখতাম নায়, যদি তারা না কয়, বুঝছস নি? খালি সমাজর মাঝে মনো কর দোষী অই যাই, মাইনষে নানান কথা মাতবো, হয়তো মরলে গিয়া তান মুখখান দেখা লাগবো, নাইলে আমি জিন্দেগানিও, বুঝছস নি, তারার সেইসে ঘাটে গেলাম না। আচ্ছা, গোলাপজান, কইছলাম কিতা জানোস নি? হুনছি আমি ও শামসুল চাচা এদিন আমারে পাইছলা, তো উঠিয়া কইরা বা তুমার মার শরীর ওরা খারাপ করছে, এদিন আমি গেছলাম তুমার তানোর বাড়ি। গেলে তাইন দেখইন মাইজির শরীর একবারে খারাপ। আকি বিছনাত পেশাব পায়খানা সবতা করলা, আটটা উঠটা পারলা না। বিছনাত পড়ছইন নি অখন, হে? হ্যাঁ, পাপর প্রায়শ্চিত্ত কররা, বুঝছো নি? ইতাও যেন আমরার লগে হরফরি করছিলা, অউ আল্লায় শাস্তি ভোগ করাইরা, শাস্তি ভোগ করিয়া এর বাদে দুনিয়াত থাকি যাইবা। একটা কথা মনো রাখিস, দুনিয়ার দাগ দুনিয়াইতেও শোধ অয়, বুঝছো? তাইন আমরার মা, তাইন দুই নজরে দেখিলাইছইন। আল্লায় হারাইশ দিয়া তান চউখ খুলবা না নি মরার বাদে। ইয়াল্লা, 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 এ গোলাপজান, ইলান বদদুয়া দিস না বে মাইজিরে, বুঝছস নি? যততার বাদেও তো আমরা মায়া নানি তাইন নি, তাইন তো আমরারে জন্ম দিছইন বে। ইলান যদি বদদুয়া দেস, এর মাঝে হুনছি তাইন খুব অবস্থা খারাপ বেমার, বুঝছস নি? তাইলে আরো কিতা অইযিবো? তোর দেখি দরদ একবারে উতলাই উতলাইয়া পড়ের। কিতা ব্যাপার কিতা? যাইতে কি চাইরে না কিতা? না বে, কইরাম আকি। হুন রে ভাই, এখান কথা তোরে কইয়া দেই। তুই যদি মাইজিরে দেখাত যাস না নি, তুই একবারে বইনর নাম মন থাকি মুছিয়া যাইবে। জীবনে বইন করি আমারে আর স্বীকার করবে না। ভুলি গেছস নি? না, ইটা তো আর বুঝি। মনো অয় নি তোর? মনো অইতো না। একবার মনো করিয়া দেখ চাই। ও মাইজি গো, তুমারে কতদিন কইলাম রে গো, গুয়া পান ইতা খানি ছাড়তায়। ডাক্তরেও কইছে তুমি গুয়া পান খাইতায় না। এর বাদেও কিতার লাগি খাও, কও চাই? আচ্ছা রে মা, এক গেলি, এক গেলি খাই। দেখো বাপ। কিতা অইছে? অনো ঠিক লাগি রইছে। আচ্ছা রে গো, লাগুক, লাগুক, ইয়াল্লা গো, ইতা মাতিস না। হুন, আমি তো পয়লা বয়স থাকি খাইয়া অভ্যাস অই গেছে। আর তুমরা এখন পেটো অইতা বমি অইতো। অউ খাইতাম, বুঝছস নি? তোর দাদিয়ে গুয়া বানাইয়া কইতা, "ও বউ, খাও গো মাই, খাও।" তো দেখবায় যে ভাত খাইতে অউ অভ্যাস অই গেল। তা হোক লাগা দিলা। ও মাইজি, খাইতায়, থুড়া থুড়া খাইও। আগে যিলান খাইতায়, ইলান খাইও না রে গো। তুমি নু অখন বেমার। অইছে রে গো বইন, তুই আর ই গুয়া পান লইয়া মাতিস না মাইজি। মাইজি জীবন জিন্দেগি গুয়া পান খানি ছাড়তা নায়, বাবাও ছাড়াইতা পারছে না। আচ্ছা মাইজি, কইতাম চাইয়ার কুন দরকারে ডাকাইলে, কও চাই? ও মাইজি, মাতিলাও, হে মনো কয় যাইতো গি, তার কাম আছে। ওই বাবুচি, তার মনো কয় কুনু কাম আছে, যাইতো গি। ওগো মাই হুনো, আর হুন রে বাবা, তোরেও ডাকাইছি আমি, ইনো কাম আছে। আমার যে সয় সম্পত্তি তোর বাপর দেওয়া আছে, অখানতা লইয়া পারতাম। তুমরার বাফাউতি সম্পত্তি তো তুমরা পাই দিছো। আর আমারে যেখানাইন দিছইন তোর বাপে, আর তোর দাদায় কাবিনো দিছলা, অউ অখানাইন লইয়া বিষয় আশয় মাততাম, বুঝছো নি? ও মাইজি, আব্বার সম্পদর অর্ধেকও তো তুমার নামে। আমরা আর পাইলাম কিতা? ইতা তো তুরা তুরা, তুরা তুরা আমরা পাইলাম। মাই, মাই, তুমরার অংশ তুমরা পাইছো। অখন আমার দুই আনাও কিতা তুমরারে দিতাম নি? না গো, আমরারে দিতায় কইরাম না, তুমার যারে খুশি তারে দিবায়, আর যারে খুশি তারে দিতায় কিতার লাগি, যেহেতু আমরা তিন ভাই বইন, নিয়মে তো আমরা তিন ভাই বইনেউ পাইতাম। বুঝছি, বুঝছি গো মাই, আমি সবটাউ বুঝি। কইতাম চাইরাম, ওই বাবা যে সয় সম্পত্তি আমরারে দিছে, ইতা তো তুরা তুরা, তুরা তুরা। এর বাদে কম দামি জাগা। এর বাদে অইছে গিয়া ইতা টিল্লার চিপায় চিপায় জাগা, বুঝছো নি? ইতা কুনু কামর নায়। খেত কৃষি জমি, ইতা কুনু কামর নায়। সুজা কইলা, দামি যে জাগা, ইনে মাততে দেও তে আমারে। মাইজির নামে। তুমরা মাততে দেও। অখন অইছে গিয়া মেইন রোডর সামনে যে জাগা, ইগুন তুমার নামে। অউ বাড়ি যে আছে, ইগুন তুমার নামে। বাজারো দোকান যেখান আছে, ইগুন তুমার নামে। অগুন কিলান কিতা করতায়, দুর্ঘটনা কওয়া যায় না, মাইজি, একটা অ্যাক্সিডেন্ট অইগেলো, বুঝছো নি? হায়াত মউতর কথা কওয়া যায় না, বুঝছো নি? অগুন লইয়া মাত। অগুন লইয়াউ মাতরাম। হুনো রে বাবা, তুমার বউয়ে তো আমারে দেখতেও পারে না। তুমারে লইয়া বাড়ি করিয়া গেলাগি, তাইন আলাদা। জীবনে আমারে চা এক কাপ রান্ধিয়া খাওয়াইরা না। আমার অউ ফুয়ার বউয়ে আমার দেখশুনো করে, খাওয়ার দাওয়ার সবতা করে। তুমার বাপর দাদির শিন্নি সালাদ সবতা হে করে। আমি মরলে যেনো আরাম পাইমু, অনো আমার সম্পত্তি থাকবো। আমার যা স্থাবর অস্থাবর আছে, সব আমি মনটা দেব। ও মাইজি, অউ কিতা কইলায় গো হি? তুমার দামান্দর লগে আমি ডেইলি একবার মাতি যে মাইজির জাগা কেউরে দেইন আর না দেইন, আমারে অবশ্যই দিবা। আর তুমি একলা বড় ভাইর নামে দিলাইলায় গো মাই, ইতা তো তুমি স্বার্থপরতা কররায় মাইজি। গোলাপজান, মাইজে যেখান মাতরা, হাছাউ মাতরা, তান সবটি নিজর ভিতরে থাকিয়া মাতরা, তান কথা বুঝার চেষ্টা করো, মাইজি মাতো। আচ্ছা, মাতরাম বা। ওগো মাই, হুনো, দামান্দে তো তুমার ফরাইজর সত্ত্ব তুমি দিরায়, আর কিতা দিতাম? নয়া করি কিতা দিতাম? আমি নয়া কুন্তা দিতাম না। আমার ভরণ পোষণ যে দেখশুনো করবো, আমারে চাইবো, আমি সব তারে দিমু। আমি আমার ওই মাইজি, আস্তে মাতো, আস্তে মাতো, হেরান অই যিবা, পানি খাইতায়। গোলাপজান, অইতে, অইতে, নিমরা শয়তানর বাপটা দেখ। হে তো দেখরাম টিপে টিপে মাইজির গেছে কাম লইছে। মাইজিরে কলে কৌশলে বলে কাম লইছে, হে? তা ঠিক নায় বা, তুমি একলা কিতা পাও নি আর মাইজি? তুমার পেটর মাঝে আমারে লইছো, আমার বইনরে লইছো, তানরে লইছো। কিন্তু ইলান একলা একজনরে দিলাইলায় কিলান মাইজি, আমরার কথা তো একটা বার চিন্তা করতায় আছলায়, কও চাইন গো মাইজি, হে? মাইজি, ও মাইজি, দেখরায় নি তুমার হুরু ফুয়ার হালত? আমারে তুমার সামনে কিলা বিয়াদবর লাখান মাতার, তুমি তো দুনিয়া থাকি গেলেগি আমারে জিতা মারিলিবা গো ইতা। আচ্ছা, মুখ বন্ধ কর। আমি দেখমু। এই মাতো। তুই অতটা মাতস না। আমি মাতরাম নি। আমি মাতরাম নি, তুমার শরীর খারাপ অইলাম, পানি খাইতায় নি, অখান দি টান মারি নি, আরো কিতা খান লাগাইয়া কর কিতা, আমি বুলে তুমারে তেল জিও কররাম। অনো তেল মাখাইরাম নি, আমার মাইজিরে, মাইজি অসুস্থ অইয়া মরি যিরে, কত গিয়া দেখো নি রে তুমরা, কপাসতর জাত অকল। আচ্ছা, মাতিস না রে বা। আচ্ছা, মাইজি। হুনো বা, আমি যেখান সিদ্ধান্ত নিছি, অখান অইবো। তুমি তাইন তো ইংলিশে কও ডিসিশন। আমার যেখান মনে বালা বুঝছে, অখান করমু। ফুসাইলে তুমি তাইন আমারে দেখবায়, আইবায়, যাইবায়, আমার কুনু আপত্তি থাকতো নায়। আমার হাগও কুটকুট, আমার ফুয়ায় ও মাছ আনিয়া রান্ধিয়া খাওয়াইবো। একদিন থাকো, 5 দিন থাকো, আমার কুনু আপত্তি নাই। বুঝছো নি? খানোখা আমারে আর টর্চারিং করিও না, আর আমার মাথার মুখে ফেনা করিও না, ফেনা করিও না। ও মাইজি, তুমি কিন্তু হারফরতা কররায়, বুঝছো নি? তুমি বুঝাইলাইছো খালি বড় ভাই তুমার ফুয়া, আর আমরা তুমার কুন্তা নায়। ইতা কিন্তু ঠিক নায় মাইজি। সম্পদর ভাগ কিন্তু নিয়মে আমরা তিনো ভাই বইনে পাইতাম। আর যুদি সম্পদর ভাগ আমরা পাই না দুই ভাই বইনে, একটা কথা জানিয়া রাখিও মাইজি, যুদি মনাইও তুমারে দেখাতায়, কিন্তু আমি আর জিন্দেগানিয়ে তুমার মুখ দেখতাম নায়, মনো রাখবায়। না, না, আমিও এ মুখ দেখতাম নায়, হে? কি হারফরতা করলা আমার মাইজি, হি খালি হগুরে দিলাইলে আমরা দুগুরে দুই চউখে দেখলাম মাইজি, ইতা ঠিক নায়। নিয়তে ভাত, নিয়তে কাপড়, নিয়তে বরকত মাইজি, আমি তো বুঝরাম। এ তুমারে কিলান কিলান লইলছে সবটায় রে মাইজি, হুন একটা কথা। তুমি যেলান হারামি করছো আমরার লগে, আমরাও অলান তুমার লগে হারামি করমু। তুমি যদি মরিও যাও মাইজি, আমি এখন তুমারে দেখাত আইতাম না, দেখাত আইতাম না, কই না। দেখরায় নি মাইজি আমার ভাই বইনর আসল চেহারা, অখন সম্পদর ভাগ পাইছে না নানি, অখন ইটা কর তুমারেও দেখতো না, ও কামটা করলো কিতা, অখানটা তারার মুখ থাকি বার অইলো কিলা, আমি চিন্তা করি পাই না, গুলাম আবার বিয়াদ্দবর লাখান মাতরে আমার লগে। হুন রে মন্তাজ, তুই মাতিস না চাই, আমারে মাতবার দে। এরে হুনো গো মাই, মাইয়ে যদি ভুল করিয়া থাকি, পেটর সন্তান তুমি যেলা, হে অলা, আমার মনাই অলা, বুঝছো নি? কষ্ট মায়ে 10 মাস 10 দিন সমান করছি, ভোগ করছি, দুনিয়াত আনছি। অখন যদি মার কথা ভালা না লাগে, তে তুমিতাইন বিবেচনা করিয়া দেখো যে মার সম্পত্তি বড় না মা বড়, অখান তুমিতাইন দেখো, আমার কুনতা কওয়ার নাই। গোলাপজান, হুনরে নি? হুনরে নি মাইজি অখন কি লেলাই লেলাইয়া মাতরা, সবতা বড় ফুয়ারে দিয়া অখন লেলাইয়া মাতরা। এই জানোস নি গোলাপজান, ইতা তো মাইজিয়ে মাতরা না, মাইজিয়ে জীবন জিন্দেগি ইলা মাতলা না আমরার লগে। ইতা তো হে মাততা নি লওয়ার, হে মাততা নি লওয়ার, এই কালপিট, মনো রাখিস, তুই আমার ভাই না, আইজ থাকি তুই হলে যাবি, তুই হলে যাবি। বড় গেল, দেখো চাইন মাইজি, ইনো আমার কুনু দোষ নি, খালি হে আমারে দুষে, বইনও তো আমারে শেষ পর্যন্ত দুষিলা, বাকি রাখলো কই? তুমি হকলতা আমারে দিলা, অখন আমি না করতাম পারমু নি যে মাইজি আমারে দেনা, বারা কুনু করে নিয়া ডালিয়া দিলা। তুমার ফুয়া আমি, তুমার ভালা লাগছে আমারে দিলা, অখন তারা খালি আমারে দুষে। কউক্কা চাইন আল্লাহ হাজির নাজির, আমি ইনো কুনতা করতে নি চালাক কিতি। অইছে, অইছে, বড় ভাইসাব, তুমারে আমার ভালা করি চিনা আছে, তুমি যে কি জিনিস খান, বুঝছো নি? পড়াইছো কি পড়াইছো না, ইতা ভালা করি আমার জানা। তুমি তো একবারে যেন ইয়র লাখান থাকো, বুঝছো নি? মিসকি শয়তানর লাখান থাকো, তুমারে ধরতে মিলে না, তুমার বউ আর তুমি। যাই হোক, আমরারে দেউক্কা না, তুমি একলাউ ভোগ করো। ও মাইজি, তুমি কিন্তু কাম খান একবারেও ঠিক করছো না মাইজি। আমি তো ভাবছিলাম যে তুমি যদি আমার দুই ভাইরে নাও দেও, কিন্তু ই সম্পদ আমারে দিবায়, কারণ মার সম্পদ বেশিরভাগ ফুরিন্তেউ পায়। কিন্তু তুমি দিলাইলায় বড় ভাইসাবরে, তারেও দিলায় না, আমারেও দিলায় না। হুন রে গো মাই, তুই সম্পত্তি লইয়া মাইর করস কেনে? আর বেটায় মাইর করতা কেনে? তুমরা তো কেউ পাও না, তুমরার যেখান চাইবার কিন্তু বসাইয়া দিছি। অখন আমারে যে যে করে, তারে আমি দিমু। আমার ভালা লাগছে, এ আমারে রাখের, বড় সড় করে, তার কাছে থাক। হুন রে গো মাই, হুন রে একটা। এ উবা, আমি এখান কথা মাইজিরে। মাত, মাত। ও মাইজি, অউ যেন যে সম্পদ ভাইসাবরে দিছো, অউ সম্পদ ভাইসাবরে না দিয়া আমরারে দিলাও। দেখবায় না, আমরা যে ব্যবহার করতাম, তার চেয়ে দ্বিগুণ খারাপ ব্যবহার ভাইসাবে করবা। গোলাপজান, গোলাপজান, তুই না নি? আমার তো 7 নর ঘরর কুনু বইন না। মুখ কন্ট্রোলে মাত, মুখ কন্ট্রোলে মাত। এই, এই, মুখ বন্ধ কর। না ভাই, যে একটা জিনিস কইয়া যাই। একটা জিনিস কইয়া যাই, তার বউয়ে তুমারে কেনে মায়া করের, হে কেনে মায়া করের, জানো নি? স্বার্থ, স্বার্থ। স্বার্থ। গোলাপজান। মুখ বন্ধ কর। ভাইসাব, মাতিও না, বহুত মাতছো। তুমি যে তারে সম্পত্তি দিলাইছো, তার লাগি স্বার্থর লাগি মায়া করের, বুঝছইন নি? এ গোলাপজান। আসলে তো মাইজি বালা। হরি যাও, হরি যাও, মাইজি বালা। হরি যাও, হরি যাও, মাইজি বালা থাকতা। তাইলে আমার বউ 100 বার মায়া করলো। তাইন তো আমার বউর সামনে থার্ড ফার্স্ট টানো, থার্ড ফার্স্ট টানো। চিল্লারা কিতা লাগবো? আমরা তো চিল্লারাম না, হাই? আল্লায় তুমরারে খাওয়াও, আমরার দরকার নাই। আমরা এমনেও দেখবায় না, আমরার দিন ফাত বালা যাইবো। তুমরার গালাত জিন্দেগানি আমরার আওয়া লাগতো নায়, বুঝছো নি? আর সম্পদর লালসে আমিও নায়, মনাইও নায়। কিতা কস রে? কি অইলো? ইতে আমরা সম্পত্তি দি কিতা করতাম? মরি গেলে তো শেষ। মাইজি, একটা কথা। তুমি যেলান কালপিটি মুনাফিকি করিলিছো আমরা ভাই বইনর লগে। অখন আমরা অলা লইতে অইবো নি, চোখ পুরা আমি দেখাইতে অইবো তুমারে, হ্যাঁ? মাইজি হুনো, তুমি যদি মরিও যাও, তাইলে আমরা ভাই বইনে তুমারে দেখতাম না। তুমি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কলিমা পড়িয়া যদি মরো, পানি দিতাম না আমরা ভাই বইনে, যেহেতু তুমি আমরার লগে মুনাফিকি করছো ভাই। আমরা তুমার বড় মুখে ইয়া থাকতাম নায় ভাই, একলা তার কাছে থাকো, তার ঘরো থাকো। ও লক্ষ্মী রে লক্ষ্মী, আমার জিতা মারে কলিমা পড়ি মারিলা, দেখরায় নি কত বড় অইছে বড় ভাই, আর হুয়াক বাটিও না আমরার সামনে, ইতা জানা আছে কুন জাতর হুয়াক কররায়, কিতার লাগি হুয়াক কররায়। হ্যাঁ। তুই কেনে, আমি না জিন্দেগানি আইমু। মাইজি, পরিষ্কার একটা জিনিস মনো রাখিও, আইজকুর পর থাকিয়া অউ বাপর বাড়ির মাটি আমার লাগিয়া একবারে চিরতরে বন্ধ। জিন্দেগানি আইয়া আর পাও দিতাম না এ মাটিত আমি, বুঝছো নি? যত সময় তুমি মরছো না, তুমি মরার বাদে আইয়া আমি দেখিয়া যাইমু তুমার লাশ। এর আগে আমার চউখাত তুমি দেখতায় নায় মাইজি, খালি আটবায় আর কানবায়, আটবায় আর কানবায়, মনো রাখিও। এ গোলাপজান, তুই অগুর পরামর্শ সাল্লা লইছত নি? উবা মাইজি, তুরা মাততে দেও, কুন দেশে হুনছস ভাই, জামাইর বাড়ি থাকি আইয়া বাপর বাড়ির সম্পদর দাবি করে? তুই ইতা হিকলে কান থাকি, অগুর চালাকি তুই হিকলে হুনছস তা কিতা? বড় ভাইসাব, তুমি আসলেও একটা শিয়ানা মানুষ, বুঝছো নি? আসলেও শিয়ানা। আর তুমার মতো স্বার্থপর ভাই যেন কুনু সংসারর ভিতরে আল্লায় সৃষ্টি না করইন। ইয়াল্লা গো মাই, আমি কিতা করলাম? এই যে, বন্ধ করো। মাতো, তুমি মাতো। আর ইখানো কিতা মাততাম? ই বাড়িত আর জীবন জিন্দেগি আইয়া ভাড়া মারতাম না, শেষ। বাবা নাই। আর বাড়িত আর গাড়ি দি কিতা করতাম? এই, আমরা যে আই না, অউ যে 12 বছরে 13 হাত দিয়া আই না, তা কিতা অয়, হ্যাঁ? হ্যাঁ, কিচ্ছু তো অয় না, কিতা অয়? কিচ্ছু তো অয় না। মাইজি, একটা কথা কই। ই যে কামটা করছো মাইজি, ঠিক করছো না। বুঝছো? দেখমু চাইলে অউ ফুয়ায় তুমারে লইয়া কিতা করে, বুঝছো নি? তুমিও দেখিও দুই দিন বেমার পড়ি। ইটা বেশি দিন না। বুঝছো নি? শেষ। ফুয়া দেখবা তো কুনু রকম যদি সাইন নেই, বিষয় সম্পত্তি যদি বালা টিকে যদি তার ভিতরে হারাই দেয়, তাইলে দেখবা তুমার লাত মারি বার করি দিব বাড়ির থাকি। দেখবা তো মাইজি। যাইতে কি নি? অয়, তে তো যাইতাম না, তো না বইতাম না। আইও, আইও। মাইজি, কইয়া গেলাম অউ এখান কথা, বুঝছো নি? তুমি রাস্তায় রাস্তায় আটবায় আর কানবায় আমার লাগিয়া, কিন্তু আমার দিদার তুমি আর দেখতায় নায়। আমি তো সম্পূর্ণ আবাদ খাইয়া যাইবা। ওরে বাবারে, ভিতরে মারিয়া কিতা বন্ধু, তেল মার না। তেল মার নাই। এ? ও বেটা, এটা ও নাই। কুন্ডুলা খাইয়া যাইবা। না গো মাই। আল্লাহ তুমার তো খানি খাওয়াউক না, তুমার ফুয়ায় বিষ পুড়িয়া খাওয়াইয়া মারিলিবো আমারে আর আমার বইনরে। মাইজি, তুমার নজর বালা নায়, আগে নজর ঠিক করো মাইজি। তাইলে দেখবা না দুনিয়াই ঠিক অই যাইবো। এই, মোবাইল থুইয়া যাই দেখি। মোবাইল তো থুইয়া যাই দেখি, হ্যাঁ? মোবাইল থুইয়া যাই দেখি, সুগার ডাক্তার। ইয়া আল্লাহ, মাবুদ, কামটা কিতা ঠিক অইলো? ও বেটা, হ্যাঁ? আমি কুনু ভুল করলাম নি? ইয়া আল্লাহ গো মাইজি, অউ এক মাত তুমি মাতরায়, ভুল কিতা? আচ্ছা, তুমার হক ইমানে কওছাইন, আমি কিতা তুমারে ফুসলাইয়া ফাসলাইয়া সম্পদ নিছি? না তুমি যাচিয়া আমারে দিছো? তে ইনো দুষর কিতা? আমি তো কুন্তা করি নিছি না, দোহাই আল্লাহ, আল্লাহ এত না দিতা জি। ইখান আমি জানি, আমি সব জানিও করছি। কিন্তু আমার ফুয়া ফুড়িয়ে আমারে অত বড় ভুল বুঝলো, অভিশাপ দিয়া গেল। মরার আগে আমার মুখ দেখতো না, মরলেও দেখতো না। বড় গেল, কান্দো না, বড় গেল, আমি তুমার ফুয়া এখনো জিন্দা আছি জীবনো, বুঝছো নি? বড় গেল, আমরা বুঝছো কি যার সন্তান তুমারই দয়া। আচ্ছা, যার যেলা বাপ, বাবে লাভ, যে দেখা করবা ওখানে। ওই গো গোলাপ। হ্যাঁ। কম খরচ না এখন। সবতাউ মনো আছে। ও মাইজে, একলা দিলাইলা ফুয়ারে। বড় ফুয়া সব। সব। আমরা তো কুন্তা নায়। আচ্ছা। হ্যাঁ? এ গোলাপ, আমরা তো তান ফুয়া, ফুয়া নানি। তুইও তো তান পেটর, আমিও তো তান পেটর, হগুও তান পেটর। কিন্তু এক নজর কিলান হগু। বাইরে, তান যে বড় ফুয়ার, বড় ফুয়ার বউ নানি, মাইনষে কয় নিমাই বুঝরি নারী, আর টিপায় বইস মারি, তান বড় ফুয়ার বউ অইলো শিকারি, শিকারি বান্দর, বুঝছো নি? ইতা আমরা জীবনেও পারতাম নায়, আর কুন্তা দিছইনও না, আর আনার আশাও করতাম না, আর বাদ। বাদ ঠিক আছে, বুঝছস? কিন্তু ই ঘটনা তো বড় ভাই হিসাবে আর তান বউয়ে ঘটাইছে। মাইজি তো ইলান আছলা না। মাইজি তো আর দেখতাম, তাইন হুরু থাকতো, আমারে এক কামড় খাওয়াইতা, তোরে এক কামড় খাওয়াইতা, বড় ভাই হিসাবরে এক কামড় খাওয়াইতা। আমার দিলে ডাকের কিতা জানোস? মাইজিরে বুড়া কি বয়স, শয়তানে আর তার বউ শয়তান্নিরে মিলিয়া দুইটা তাবিজ করিলছইন। তাবিজ করিয়া সারা সম্পত্তি তারার নামে করিলছইন। অইছে রে বা, তুই আর মাতিস না। তোর উপরে আমার বউত দুঃখ আছে, বুঝছস? তোর বউর উপরে আরো বেশি। তোর বউর ভিতর বালা নায়। তোর বউর ভিতর বালা অইলে, বুঝছস নি, মাইজিরে একজরা দেখলো নে। আর মাইজিরে একজরা দেখাশুনা যুদি করতো না নি, তে আইজ বড় ভাই একলা সম্পদ খাইলা না নে। তুইও পাইলে নে, আমিও পাইলাম নে। তুইও একজরা বেটির লগে মাতছস না কুনু সময়, বুলে আমার মারে দেখাশুনা করিয়া রাখিছে, এই সেই। কইতে আছলে না নি? কইতে তো আইজ খাইলায় নে সোনার চাক্কা অকল। হায় রে হায়, গোলাপ চান, আমার এগুর মাত মাতিয়া লাভ নাই। দেখলে আনি, জুয়ান থাকি বুড়া অইগেলাম, অখন পর্যন্ত আমার বউগুরে ঠিক করতাম পারলাম না, বুঝছস নি? আমার বউ, আচ্ছা, জানলাম আমার বউ আর বাদ। ঠিকও জীবনেও করতেও পারতে নায়। আচ্ছা, মনো কর, আমার বউ বাদ। কিন্তু তুই দেখ, তুকে দুষ্টা খা, মাইজি। মাইজির দুষ অখন কিতা, তুমার ভিতরে কিতা মাইজির লাগিয়া খসখসি করের নি? যাইতায় কি চিন্তা করতায় না কিতা? না বে, সয় সম্পত্তি একলা দিলাইলা বড় ফুয়ারে, এর বাদে কিলান যাইমু কি? আমি তো তোর লগে তো ওয়াদা করিয়া আইছি, আর জীবন জিন্দেগি তান মরি হুন রে বাবা, একটা কথা কই, তোর যত দরকার থাকে, ওটা দরকারি মাত লইয়া আইস। মাইজির কুনু মাত আর আমার সামনে তুই লইয়া আইস, আর এ মাত মাতিস না। এ মাত মাতলে আমার গাত জ্বলে অখন। আচ্ছা, আচ্ছা, যা, আর মাততাম না, ইতা বিষয় লইয়াও আইতো না, বুঝছস নি? যার যারি বাবে লাগ। তে কইরাম দি অইছে গিয়া। আর তে ঘরে তো যাই। পরে দি। চাও খাইবো বেগি। চা কইলে নু খাইয়া আইছো। হায় রে, হায়, ই তো এক কাপ খাইলাম। কত দিনে আইলাম তোর বাড়ি, তোর আতর তো আর চা খাইলাম না। আচ্ছা, তে আয়। চা খাইয়া এর বাদে আইও যাইবে না বিকালে আমার লগে বাড়ি। না রে বা। হ্যাঁ? হানোকা আমারে কাজ মিলে আমি ভাইসাবরে কইমু নে। না, কওয়া লাগতো না, আমি যাইতাম না, বুঝছস নি? আমার সবটা মিলাইয়া মনটা অত খারাপ, কুনানো যাইতে অখন আর বালা লাগে না। আর সবচেয়ে বড় কষ্টটা অইলো মাইজির উপরে, বুঝছস নি? মাইজি অত বড়, অত বড় হারমাদি কাম যেন করবা, আচ্ছা, আচ্ছা, কল্পনাও করতাম পারি না, বুঝছস নি? ভাইয়া, ভাইয়া। ও তফুর ভাই, হ্যাঁ, তফুর ভাই, হ্যাঁ, কও। দেখলায় নি তার ব্যবহারটা? আজকাল মানষর বালাই করলে মানষে হালা ডাকে, বুঝছো নি? ও মতই ভাই, তুমারে আমি আগেও কইছি, কেউর বিচার আচার রাখতে অইলে তুমি বুঝিয়া রাখতায়, আগে আমার লগে বুঝতায়। তুমারে কতদিন না করছি রে বা, জামাই বউর ইতা বেজালো হামাইতায় না, আর ইতা বিচারো আমারেও নিতায় না। নিলাম কিতার লাগি রে বা? আইয়া আমার পাওয়া তো ধরা আরম্ভ করছে বা, অউ নিলাম। অয়, নিছো আমারে, ঠিক আছে, অউ দেখরায় নি। তারা জামাই বউ দুইওগি যে সময় বেজাল আছিল, ই সময় ঠিকউ আমরা বিচারিরে তুকাই আনছে। আর অখন বেজালটা ভাঙ্গিয়া দিলাইছি। তুমি আর আমি কিতা? অয়। আমরা দোষী। অয়। আমরারে আর বালা পাইবো নি? অয়, আমরার দোষ। কিতা করমু? বালাই করাত এত খারাপি আইলো। খারাপি আইওর যেবলা, ইখান বুঝছো, হুনো, ভবিষ্যতে আর ইতা কাম করিও না। অখন আও, দেখি মন্তাজ ভাইর বাড়িত গিয়া আইদো না গিয়া। ওবা, উদার নাম আদান মন্তাজ ভাইর বাড়িত কেনে যাইতাম বা? ওবা, হ্যাঁ? হুনছি মন্তাজ ভাইর মা যে, হ্যাঁ। চাচি খুব বেশি বেমার অইবো, না বাঁচরা। আও, আর বেমারি দেখা তো বা, অউ লগে সুন্নত। ওই বা, দেখি আইদো না। প্রবীণ মুরব্বির অইবো, দেখা তো উচিত। আচ্ছা, ও তফুর আলী ভাই। হ্যাঁ, কও। ওই যে তারা ভাই বইনর মাঝে একটা গেঞ্জাম আছিল না নি? গেঞ্জামের কিতা অইলো বা? ইতা কিতা অইবো আর? ইতা কুনু শেষ অইবো নি? হ্যাঁ? হুনলাম, অউ যে মন্তাজ আলী ভাই। মন্তাজ আলী ভাইরে বুলে হকল সম্পত্তি বুলে চাচিয়ে দিলাইছইন। আর তার যে ভাই এগু, ইগু তো গা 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 আর তেরা। ও, তেরা বেকা যেন এগু, বেশি মাতরা। অয়, আর তার বইন এগু যে গোলাপজান, হিগু তো রবো আরো বেশি বুঝদার, আমি আরো জানি, আরো বেশি বুঝদার। লইয়া ইটা দুইটা বুঝদার। অখন ইতা ঘটনা শেষ অইবো কিলাখান? ওবা, তবে চাচিয়ে একটা কাজ বালা করছইন না। সম্পত্তিটা একলা মন্তাজ মিয়ারে দেওয়া উচিত অইছে না, কারণ ই তাইনর ফুরি ফুয়া তিনজনরে তিন বাট কইরা দেওয়াটা উচিত বা, ইটা একবারে জরুরি দরকার। তুমি তো কইরায় বা চাচিয়ে ঠিক করছইন না, আর আমি তো রবো এক হিসাবে দেখরাম চাচিয়ে ঠিকউ করছইন। অউ যেনে মনাইর বউ আছে, গা গা মনাই এগু, হের বউয়ে চাচিরে তো কুনু সেবা যত্ন করে না, আরো 100 হাত দূরই থাকে। আর অউ যেনে বইন এগু, এগুরে তো তাইন মনো করলা বিয়া দিলাইছইন, এগুর দায় দায়িত্ব শেষ। আর অউ মন্তাজর বউ গুতায় রবো, ফুরুতা উতা গুতায়, অউ চাচিরে সেবা যত্ন সব সময়, সবতা যে সময় যেতা লাগে, তুলা, পেশাব করানি, নোয়ানি, গোসল করানি, খাবানি, ফিন্দানি, সবতাত আছে রবো। ইয়া, হাসানি বা, অততা যেন অইয়া যার আমি তো জানি না রবো। এক কাম করি রবো, বেমারি দেখা সওয়াব, চলো যাই। আও, ইতা আমার নিজ চউখে দেখরাম বা, নিজর চউখে দেখা বা। ও বাবা, হ্যাঁ? আচ্ছা, আমার এখান কথা কও চাইন। কিতা? দাদু মরলে কিতা তুমি বড় করি শিন্নি করবায় নি? ও লক্ষ্মী রে, লক্ষ্মী মাতে কিতা বে? আমার মারে মারিলা, দূর লক্ষ্মী। ইয়াল্লা, না কইরাম অখান অয় যেন, হবার যেন দুলাল চা নানি। তান বড় বউ মরার সময় যেন বড় করি শিন্নি করলা। হায়াত মউত আল্লার আতো, কানো কারো কান করি না, মাতে কিতা বলে। আসসালামু আলাইকুম মন্তাজ ভাই। ওয়ালাইকুম সালাম। দেখো, আমরা আরো যাইতাম আছলাম তান বাড়িত, রাস্তাত পাইলিলাম। কেনে রে ভাই, কুনু দরকার নি? না, দরকার না বা মন্তাজ ভাই, হুনলাম চাচির শরীর বুলে খুব বেশি খারাপ। কিতা অবস্থা তানর অখন? আরে ভাই, আমার মাইয়ে নানি বইতা পারইন না, ঠিক মতো হুততা পারইন না, খালি জানর মাঝে অশান্তি, অশান্তি। সকলে দোয়া করিও রে বা আমার মাইজির লাগি। দোয়া তো আমরার আছে বা, অউ একটু আগে মতই ভাইর লগে মাতিছি রে বা তুমার মার কথা। ও মন্তাজ ভাই, হ্যাঁ? তুমার ফুরু ভাই যে মনাই, হ্যাঁ। আর অউ গোলাপজান বুয়াই, হ্যাঁ। এরারে কিতা গুসা ভাঙ্গাইয়া আনতায় পারো না নি বা? ভাই রে, আমি বড় ভাই অইয়া নানি, মনো কয় 100 বার তারার গেছে গেছি, কত লাখান বুঝাইছি যে তুমরা নানি আমারে হয়তো ভুল বুঝরায় নানি, আমরার ভুল সংশোধন অইবো একটু অইলে নানি, মাইজির কান্দা কানো, মাইজিয়ে খালি ছটফটি কররা তুমরারে দেখার লাগি। আমার কথা তারা হুনতেও রাজি নায়। অউ শেষবারর মতো আবার যাইরাম, দরকার অয় আতে পায়ে ধরমু, তার বাদেও দেখি নিতাম পারি নি। আমার মাইজির কউল তারারে দেখিয়া তাইন মরতা বুলে। ও বালা করছো, বালা করছো। আতো পাও ধইরা প্রয়োজন অইলে আনো, বুঝছো নি? দরকার আছে ভাই। সব সম্পত্তি লইয়া কিতার লাগি বেজাল বা? বেজাল কিতার লাগি? আমি কুন্তাতে নাই রে ভাই, আমি কুন্তাতে নাই। মাইজিয়ে সম্পদ দিছে নি না, আমার দুষ নি, তারা আমারে ভুল বুঝে, আরো কত বেইজ্জত করে যে আমারে হিসাব ছাড়াও আমার কিতা করবা তে? তুমি বড় ভাই নু, দায়িত্ব তুমার উপরে বেশি বা। আনো তারারে পাও তুমি। ওই রে বা মন্তাজ ভাই, তুমি তো বড় ভাই, দেখো তারা তুমার ফুরু ভাই অইলো গিয়া মনাই, আর বইন বড় বইন, এরারে ছলে বলে কলে কৌশলে চাচিরে বা অখন অবস্থাটা বালা না, মারা যাওয়ার সময় বা। ও। আনো, আনো। রে বা ভাই, তারা আমার মার লাগি দোয়া করিও, বুঝছো নি? হকলে আর পারলে একবার দেখি আইও গিয়া, হ্যাঁ? আচ্ছা রে বা ভাই, আমরা তো চাচিরে দেখাত রওনা দিছলাম, তুমি তো দিলা বাড়িত নাই, তার বিকালে একবার যাইমু নে নাকি থাকো। আচ্ছা, তে আর যাই গিয়া। ও মন্তাজ ভাই, ওই যাও, আমরা বাজারে যাইমু নে, মন্তাজ ভাই, হ্যাঁ? চেষ্টা করি আনো রে বা। আনো। কত চেষ্টা করছি, দেখি যাই। বাজারে এখন দরকার আছে। আচ্ছা, যাও, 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 যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। দেখো, বারুয়া বেটা, ইগুরে কিতা যে কইতাম আমি। লাকড়ি গানায় না আনিয়া দিল, তেনি আটা উটা ইতা খুলিয়া ফিল মারি থইয়া যাইতো। এমনে থইয়া গেছে, হনো চাইরখান, হনো চাইরখান, হনো চাইরখান। কুনুগে তো জিন্দেগানি মেলিয়া দিত নায়। ইজাত সোনার টুকরা অকল নায় আমার। কিতা গো, ও গোলাপজান। তুমি ইনকায় কিতা পাইছা? কিতা গো হারামর ফুড়ি? বাপ তো মরি গেছইন, সবরে থইয়া গেছইন গিয়া। মারে ভাইরে ভাইফুতরে যেন ভুলি গেলা, আইজ অত বছর ধরি যাও না আমরারে দেখা। কারে দেখাত যাইতাম? আমার কেউ আছে নি আমি দেখাত যাইতাম? কে ভাইফুত আর কে ভাই? কেনে গো ফুফু, কেগু ভাইফুত আর কেগু ভাই চিনো না নি? অতা তুমার ভাই মন্তাজ আলী আর তান আড়ুয়া ফুয়া আমি আফজল। অইছে, তুই বন্ধ কর, মাতিস না। ও গুলামজান, কত চেষ্টা করলাম ভাইয়ে, বুঝছো নি? তুমরার রাগ ভাঙ্গাইতাম আমার উপরে থাকি। অইলে তো আইজ অতটা বছর ধরি পারলাম না, তুমরা এমন তিক বান্দা বানলায়। অইলে আমার উপরে রাগো আছো, রাগো থাকো, কুনু সমস্যা নাই। একদিন যুদি ভুল নানি বুঝতায় পারো, তে আর হকলতাও সমাধান অইবো। অইলে রে গো বইন নানি, মাইজি খুব বেশি বেমার, বিছনাত পড়িয়া খালি মনাই আর গুলামজান, মনাই আর গুলামজান কইয়া নানি এক কান্দন কান্দা, না পারিয়া আইছি রে গো বইন। তুমরা কমপক্ষে মাইজিরে দেখিয়াও মাইজির কান্দা খানো যাও। অইছে ভাইসাব, ইতা লেলানির মাত লইয়া আর আমার সামনে আইও না, বুঝছো নি? আরে বেটা, কে ভাই আর কে ভাইফুত, হে? আমার কুনু ভাইও নাই, ভাইফুতানিও নাই, আমার কুনু মাইও নাই। মাখালর ফুড়ি, ফুফু কুনানর, ভাইফুতও নাই, ভাইও নাই, তাকাও কোনে? তুমি কিতা চউখে দেখো না নি? চউখ কিতা কানা অইগেছে নি? এই, চউখ থাকতো না কেনে? আর কানা অইতাম কিতার লাগি কও চাই, হি? একটা কথা কই হুন, স্বার্থপর অকলরে না দেখাউ বালা, ইতার গালা কাছায় না ভিড়াউ বালা। স্বার্থপর মানুষ আমার দুই চউখর দুশমন, স্বার্থপর মানুষ অকলর গালা কান্দাত আমি যাইতাম চাই না। আচ্ছা রে গো গুলামজান, আমি স্বার্থপর, আমি বালা দুনিয়ার সবচাইতে খারাপ মানুষ। অইলে কি, মাইজির কান্দা খানো যাবে, মাইজি কইলাম না নি খুব বেশি বেমার, খালি তুমরার লাগি ছটফটি ছটফটি করে। আমার লগে কুনু সম্পর্ক রাখারও দরকার নাই, কাম নাই, রাখিও না। অইলে মাইজির কান্দা খানো যাও, একবারে ভুলিয়া থাকিও না, পারে না, আল্লাহ হাজির নাজির করিয়া কইরাম রে গো, মাইজির অবস্থা তেমন একটা বালা নায়। ভাইসাব, মাইজি মরি গেলে আমি কিতা করতাম কও চাই? আমার কুনু মাইজি নাই। আর মাইজির ব্যাপারে কুনু মাত তুমি লইয়া আমার সামনে আইবায় চাইও। এমনে তুমি ভাই হিসাবে আইতা, আও, যাও, চা এক কাপ খুশির পিয়ালা খাও। এ মাত আর মাতিও না। মাইজিয়ে কত বড় হারফরি করছইন, হি? তাইন অত সকাল মরতা নায়, মনো রাখিও ভাইসাব। দুনিয়াইত আর দুনিয়াইত সুদ করিয়া মরা লাগে। তাইন যা করছইন, ইতা দুনিয়াইত ভোগ করিয়া মরবা। বুঝছি রে গো বইন, সব রাগ সুখ তো ভাইর লগে না নি। অইলে তো আমি তো যাচিয়া কইছি না মাইজিরে, আমারে সয় সম্পত্তি দিলাও, তুমার খানায় না আমারে। তাইন অইছে ভাইসাব, ভাইসাব আর মাতিও না। কইছো না, তা কওয়া লাগে না। নেওয়ার বউত জাতর যুক্তি থাকে। ইতা যুক্তি আমরা চিনি না, আর ইতা সেব মামলতি আমরা চিনি না, এতার লাগি মাইজির সম্পদও আমরা পাইছি না, আমি আর আমার ভাইগিয়ে। ও বইন, আল্লার বায়দি চাইয়া রে গো। ভাইসাব, তুমারে কইছি তুমি হুনছো না নি? হুনো ভাইসাব, আর কুনু দিন কইলাম, কুনু দিন মাইজির মাতও মাতিও না আমার সামনে। মাইজি একবারে অন্তর জ্বালাইলাইছইন। মাইজির ব্যাপারে কুনু মাত হুনলে অখন আমার কইলজার মাঝে দাউ দাউ করিয়া জ্বলে। ও ফুফু, সোনা ফুফু নু, তুমি একটা বারর লাগি আইও না, দাদু তুমার লাগি যে কান্দন কান্দিরা, বুঝছো নি, খালি দেখতা। আমার লাগি কান্তা কেনে অখন? তুমি তাইন তানর ফুরুতার নানি কও চাইন। তাইন আখতা কুনদিন পরে মরি যিবা, তে তুমি তাইনর দুষী অইবা, দেখবায় নি। তুই রে বাবা যেতা জানস না, ইতা মাতিস না, বুঝছস নি? বুঝস না। তোর বুঝ বুদ্ধি বউত কম আছে, বড় অ বুঝবে তাইন কিতা করছইন আমরার লগে। এ সময় তুইও কইবে বুলে জিন্দেগানিয়ে ফুফু, তান মুখ দেখিও না। ও বইন গুলাপজান, আমি তোর বড় ভাই নানি, তুই আমার হুরু বইন। দরকার অয় রে গো বইন নানি, আমি তোর পাও পড়মু, পাও ধরমু আঞ্জা করি, তার বাদেও তোরে আইজ থইয়া যাইতাম নায়। মাইজিয়ে কিন্তু আমরারে জোর করি পাঠাইছইন রে গো বইন, তুমরারে আনতাম আমি। দেখো বড় ভাইসাব, তুমি আমার বড় ভাই, আতো পাও ধরার কথা কইয়া আমারে পাপী বানাইও না। আর তুমি আমার পাও ধরলেও আমি গিয়া মাইজিরে দুই চউখে দেখতাম নায়। নিমক হারামর ফুড়ি গো, আল্লাহ রে সোনা, তুমার দিল অত পাত্তর নি। যে মা জন্ম দিছে, অউ মাইজির লাগি তুমার মায়া দয়া কুন্তা নাই। মায়া দয়া থাকবো কিলাখান? কথায় আছে নানি, হারামর ঘর থাকি হারামও অয়। আমার মাইজি যেহেতু হারাম, তে আমি কিতা কিতা অইমু? হারাম অইমু নানি? ও গুলাম, আমি শেষবারকুর মতো আবার তুমার গেছে চাইরাম ভাইয়ে, দরকার অয় পাও ধরিলিমু। দেখি ভাইসাব। তার বাদে আইও রে গো বইন, না খান করিস না রে গো বইন। ইতা তো ফিতনা ফসাদ আজীবন থাকে না, ও মার লগে রে গো বইন। ও ভাইসাব, অত বড় বড় কথা, ইতা অত সকাল কিতা ইয়ে অইগেলো নি, গায়েব অইগেলো নি? কিতার লাগি অখন আমি যাইতাম, আর কিতার লাগি আমার পাও ধরতায়, আমারে অনুরোধ করতায়, ভুলি গেছো নি? হ্যাঁ? আরে যাইতে না। জিন্দেগানিয়েও না ভাইসাব, কিতা মনো করো? যাইতে না। না, আমার কুনু মাইজি নাই, মাইজি একলা তুমার। গুলাপজান যাইতে না। ভাইসাব, হুদার খানক্কা ইয়ে করিও না, আমি যাইতাম না, আর মাইনষে হুনবো, দরকার নাই, এমনেই মাইনষে বউততা কানাঘুষা করে। ও গুলাপজান, ও মাইজিও তো আমরারে পেটো থইছইন, আর অখন মরার সময় কিতা আমার মাইরে তুই দেখতে না? তুমি একলা দেখিও, তুমি মরার বাদে তুমি একলা নিয়া তানরে গাড়িও, বুঝছো নি? আমরার লাগতো নায়, আমরার যাওয়াও লাগতো নায়, দেখাও লাগতো নায়, আওয়াও লাগতো নায়। আইয়ে রে। বাবা, আইও, বুঝিলাইছি, তাইন যাইতা নায়। মনো রাখিও ফুফু, একটা কথা, অখন তুমি যাইরায় না, ঠিক আছে নানি? বাদে যে দিকু যাইবা, তুমারে আমরা সিটে গাড়ি জাগা দিতাম না। অইছে রে বাবা, সিটে ঘাটে তুমি তাইন জাগা দিতায় কিতা? আমি গেলে না জাগা দিতায়। না, দেখবা নে। দেখরাইন, দেখরাইন, অখন আইছইন মাইজিরে গিয়া দেখতাম, হি? আর হে সময় মাইজিরে ফামপুশ দিয়া সম্পদ হকলগুনি নিজর নামে লেখাইলাইছইন। লেখাই অখন সেবো আছইন, অখন আইরায় খালি সমাজ রক্ষা করতায়, মানুষরে দেখাইতায়, মানুষরে দেখানিত আমি নাই, মরিলেও যাইতাম নায়। দেখো, দেখো, চাইন বা শুনা, হি? কথা আছে নি, আমরা বংশর মাঝে এগুতাও ঠিক অইলা না। ও আমারগু যেলান তার ছিরা, মন্তাজরগু অলান তার ছিরা। তারে উঠিয়া কইলাম, ছাগল গুনতেন বান্ধিয়া থইছে, ওই দেখো, ও একটা থইছে, ও একটা থইছে, ও একটা থইছে। বুঝায় করুণা চলের, এক ছাগলে আর এক ছাগলর কান্দাত থইলে মরি যিবা, মরি যিবা, দেখো। এ সদরুল, এ সদরুল, গেল। সালাম আলাইকুম। ওয়ালাইকুম। কিতা? কিতার লাগি আমার বাড়ি? অমন, কিতা করস রে ভাই? বালা আছস নি? কিতা? বালা আছি? বালা আছি। আমি খুব বালা আছি, আলহামদুলিল্লাহ বালা আছি। তুমার থাকি বালা আছি। কিতা? আবার আইয়া জিকা কররা, বাইরে গাতো হারাইয়া নানি? মাইজির সারা সম্পত্তি নিজে ভোগ করিয়া আইয়া জিকা কররা লেলাইয়া, কিতা রে মনাই, বালা আছস নি? কিতা? কিতা মনে করো নিজে? হুনো? তুমার থাকি বউত বালা খাওয়াইরা। আল্লায় প্রতিদিন মাছ দি মাংস দি খাওয়াইরা, বুঝছো নি? তুমার এখান শেষরা নাই। ও নাই। আচ্ছা, ই বালা থাক, মাছ মাংস দি খাই, ইখান তো ভাইয়েও চাই বালা থাকতে, আরো আল্লায় বালা রাখতা, ই দোয়া ভাইয়ে করি। অইলে রে বা, আমি যে কারণে আইছি রে বা ভাই, আমার কথাখান তুই আগে হুন। ও সোনার মাই মাই, হুনরায় নি? তাইন আমার লাগি দোয়া করইন, হে? আমি বালা থাকতাম, এরে হুনো। ভিতরে ভিতরে মাররায় আর হিবায় কইরায়, সোনা বন্ধু বেজার অইও না। তুমি যে সোনা বন্ধুরে আনি, আমারে চিনাই লাগতো না। তুমি হুরু থাকি অতা করছো। মনো নাই নি? বাবায় একদিন পয়সা দিছলা, দো ভাইয়ে 5 টেকা খাইয়া যাইও গি স্কুলো, কিতা করতা? 5 টেকা হাইজাত হারাই দিছলা। অলা মাইজির গেছে সারা সম্পত্তি লুটিয়া খাইছস। আর অখন আইয়া জিকা কররে মনাই বালা আছস নি? তোর কিতা শরম করলো আনিবে আমার বাড়িত আইতে? মাখালর ফুয়া বেবাটর মা তুন্ডানি, বড় ভাইরে কয় বন্ধু। তুমরা দুইও ভাই তো মানুষ বালা নায়। 5 টেকা লইয়া দিওগে মাইর লাগাই দেও। ইবা তুমরার মা অইলা গিয়া, না, তুমরা না। ইবা তুমাতানর মা অইলা সরকাতর, দুইওজনর মা সরকাতর, মায় কান্দিরা তুমরারে দেখতা করি। আর অনো লাগাইছো উল্টা পাল্টা নানি। কিতা? মাইজি বেমার? ওরে ভাই, বুঝছস নি, মাইজির অউ এক গানু অখন আছে, খালি আমার গোলাপ জান কই, আমার মনাই কই, গোলাপ জান কই, মনাই কই, মানে মাইজির নানি মুখেদি পানিও জুইত মতো যার না, খালি তুমরার লাগি হাহাকারি কররা মনাই। ভাইয়ে তোর পাও খানো ধরছি, তুই আমার মাইজিরে দেখিয়া, তুমরার তো মাইজি, আমরারে তবে মাইজিয়ে পেটো লইছইন রে বাবা, ই কালসাপিটা করিও না তুমরা। না, একটা কথা কই, একটা কথা কই তুমি। মাইজিয়ে সারা সম্পত্তি দিছইন তুমার নামে, তুমি সারা সম্পত্তি লুটিয়া খাইলায়। আর অখন আমি যাইতাম, মাইজি অবস্থা খারাপ, গিয়া আমার বাড়িত আনতাম, আমি তো বুঝিয়ার, আর নাইলে আমি ডাক্তার দেখাইতাম, না নি? ও মনাই, আমি তো মাইজিরে কইছি না, ও মাইজি, আমারে সব সম্পত্তি দিলাও, তাইন তো যাচিয়া দিলা রে বা, অখন সম্পত্তির জাগাত সম্পত্তি আছে, ইখান পরে বুঝমুনে। আগে মাইজিরে তুমরা নানি একবারে চকুর দেখা খান দেখিয়া আইও রে বা। ওবা, বড় ভাইসাব, নিজরে অত চালাক মনো করিও না, বুঝছো নি? কিতা মনো করছো? যেমন মাইজিরে আর টানতা পাররা না, আমি তো হুনছি, মাইজির সরকাতর, মাইজে পেশাব পায়খানা জাগাতো কররা বিছনার মাঝে। যখন কুনু রকম মাইজির সম্পত্তি তো দখল করিল, যে কুনু রকম মাইজিরে নি আমার বাড়িত দেওয়া যায়, আমি অখন ডাক্তার উক্তর লইয়া যাই না নি, অইতো নায়, অইতো নায়, তুমার চিনা আছে আমার, বুঝছো নি? যাওগি, যাওগি আমার বাড়িত থাকি। ও ভাই, হিতা কুন্তা নায় রে বা, ডাক্তরি করানি, মাইজিরে বালা জাগাত রাখা হুতানি, হিতা সেবা যত্নর কুনু কমতি অর না। অইলে কি মাইজির একটাউ খালি তোরে আর গোলাপ জানরে দেখতা, তুই আয় রে বা ভাই, তুই আয়, আল্লার বায়দি চাইয়া আয় রে বা। আয়, আয়, কিতা বাছা দি, তুমি যাইতায় না নি কইলাম? খালি কইলা যাইতায় না, আর নাইলে আতো ধরিয়া জোর করি তুমারে টানিয়া লইয়া যাইমু গিয়া। এই নিমসা ফুয়া, মুখ বন্ধ কর, মুখ বন্ধ কর, আমি তো বুঝিলাইছি। বাপ আর ফুয়া খুব সুন্দর আইছে, আমারে বুঝাই বুঝাই নিতায়, নিয়া মানষর কাছে বালা সাজিস্তায়, না নি? সম্পত্তি একলা খাইছে আর অখন মানষর কাছে বালা সাজতায়, কারবারি। ও ভাই, তুই একটা বার চিন্তা কর রে বা, সম্পদর জাগাত সম্পদ রইবো, বুঝছস নি? আমরার মারির জাগাত মারি রইবো, অইলে কুনু একদিন যুদি আল্লায় না করে, যুদি মাইজির হায়াত থাকে না, অইলে মাইজিরে আর পাইতাম নায় রে বা ভাই, তুই আমার মাইজির কান্দা কান্দো আয় রে বা ভাই। না ভাই, তুমার ভাইসাব ডাকতো কিনা না? ইয়াল্লা। যে জাগাত সম্পত্তি পাইছি না আমি, আর আমার বইন গোলাপ জান, ই জাগাত মাইজি দি কিতা করতাম, যাওগি। বালা মুখে অখন না কইরাম। তুই যাইতে না? কে আর যাইতাম না? যাইতে না? যা। যাইতে না? যাও বাড়ি। দেখিস, দেখিস, মাইজিরে কিন্তু পাইতে নায়। অবশেষে মাইজিরে পাইতে নায়, মাইজির অবস্থা বালা নায় রে ভাই, মাইজির অবস্থা বালা নায়। যাইতে না? কইলাম না যাইতাম না, যাইতায় কি? যাইতে নায় তুই? যাওগি, বাদে আমার বউয়ে কইলে আরো তিন মাইর লাগাইবো। ধরলাম রে ভাই, ও ভাই লোক। আইও, তুমি তো বড় শেষরা রে বা। আইও না, না। এত বেটা, দিমে, যাওগি। বারইয়া যাও, বারইয়া যাও, বেইজ্জত করিলি। আসলে ওরে সোনা, তুমরা ভাই বোন দুইওটা পাত্তর, জাফলংগর পাত্তরর লাখান। দাদুর লাগি তুমরার কুনু মায়া নাই। বাপে আর ফুয়া সম্পত্তি লুটিয়া খাইরা, মায়া দেখাইরা। যাও। খালি আসলে সম্পত্তি, সম্পত্তি। যাও। মা বাপর লাগি মায়া নাই কুনটার। দেখরানি, দেখরানি, কি ধান্দা করছে? তে তো আইতে আইয়া কইতে, আয় সম্পত্তি অগুইন নে, আর মাইজিরে দেখিয়া যা। মাই, সম্পত্তির মাতো মাতে না, খালি মাইজিরে দেখিয়া যা, মাইজিরে দেখিয়া। খবিস। এ সদরুল! ইয়া আল্লাহ। আল্লাহ। এলা গোলাপ জল নিবি? ইয়া আল্লাহ, ও বারইছি মাত্র, আমি কই তোর বাড়িত যাইতাম করিয়া। আমি তো বারইছি তোর বাড়িত যাইতাম করিয়া। কেনে? তুই কেনে যাইতে আছলে, ক চাই? তুই আগে ক, তুই কেনে আইতে আছলে আমার বাড়ি? বিষয় অইছে গিয়া, কইতাম চাইরাম, তোর গেছে বড় ভাইসাব আইছলা নি? আইছলা। তো কিতা কইলা আইয়া? কিতা কইতা? লেলানির মাত মাতরা, লেলানির মাত। এনো লেলানির মাত মাতিয়া জীবনেও আমার মন আর গলাইতা পারতা নায়। মন থাকিয়া উঠি গেছইন মাইজি আর বড় ভাইসাব। আচ্ছা। তোরে কিতা কইছইন? আমারে আর কিতা, তো সেইম। গিয়া কান্দিরা, কুটিরা, আমার তোর বাড়িত গেছলা? ও, গিয়া কান্দিরা, কুটিরা, কইরা, ওলা নোলা, মাইজিয়ে তোরে আর গোলাপজানরে খালি তুকাইরা, কইরা, একটা নজর আমার আইয়া দেখিয়া যাও। কেনে, ক চাই, অখন গোলাপজানরে দেখতা কেনে, হি? আর তোরেও দেখতা কেনে অখন? হে সময় বড় ফুয়া, বড় ফুয়া করলা, হি? আচ্ছা, হুন আমার কথা। অখন তো তারা ওলান আইয়া বেরছইন, অখন কিতা করতে? কিতা করতে? হুন রে বা, আমি তোর বাট খারাপ দেখরাম। তোর গেছে কেউ কুন্তা লইয়া আইলেও তুই ফট করি গলি যাস। হেদিন আমারে মন্ডার মায় কইছে যে মাইজিরে তারা রশি দিয়া বান্ধিয়া রাখইন, মাইজির মাথা পাগল অইগেছে, মাইজি অখন দারা দিশা করতা পারইন না, রাস্তা বায় বারইলে বাড়ি কুনখান আর কে খানোর কুনটাও মাইজিয়ে কইতা পারইন না। তার বাদেও তো আমি গেছি না, বা আমার মন গলছে না, হি? তুই যেছাতা লইয়া খালি কিতা করতে, কিতা করতে, তোর জানে কইলে যাইস রে বা, ইতা মাত লইয়া। না, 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 দূর, যাইতাম কি, কি গাদ্দারি করছইন তাইন, হে? আর যাইতাম নে তানরে দেখা? হুন, ইতা অইলো বড় ভাইসাবর তাল বাহানা, বুঝছস নি? এলাকাত জানাজানি অইগেছে না নি, সম্পদ মাইজি একলা তানরে দিলাইছইন। অখন মাইনষর মুখে একটা কানাঘুষা, কানাঘুষা মাত আছে না নি? সমাজর গেছে বালা অইতা করিয়া অখন তোর গেছে আর আমার গেছে আইরা। কুনুমন্তে যুদি আমরারে ফুসলাইয়া নিতা পারইন, তে সমাজর তাইন ইয়ো উঠি গেলা কি, চাঙ্গো উঠি গেলা। হ্যাঁ, ঠিক কথা কইছস। ঠিক কথা কইছস একবারে তুই, বুঝছস নি? আমরা যুদি যাইগি, তাইলে মাইনষেও মনো করলা কিতা, যাইলে বেটিয়ে মরার আগে হুরুতা মুরুতারে সমান সমান করি সম্পত্তি দিয়া মরছে, বুঝছস নি? ঠিক কথা তুই কইছস। না, যাইতাম নায়, যাইতাম নায়। এতে মাই যুদি মরি যায়, তে মরি যাউক্কা, যাইতাম নায়। ইখান তোরে ভাই, তুই আমার কান্দাত আইলে কস, বুঝছস নি? আর কান্দা থাকি হরি গেলে তোর বাপসাপ উল্টি যায়। তুই যাইতেগি এক মনে, যাইতেগি এক মনে খালি জপস। হায় রে হায়, আমার মাথানটা। অউ যে তুইও কইলে না নি যে মাইজি বেমার, স্মরণ শক্তি হারাই গেছে, কেউরে চিনইন না অখন, বুঝছস নি? অউ যে মাইনষেও কইন তুমার মা অলান বেমার বা যাও না নি দেখাত, বুঝছস নি? তো তারপরে মা না নি, একটু তো দিলো মায়া আছে না নি মার লাগি। তুমার দিলো মায়া থাকতো পারে, আমার দিলো মায়া নাই, বুঝছো নি? আমি অখনো ভুলছি না, মাইজিয়ে দুই চউখ করছইন, দুই চউখ করছইন মাইজিয়ে, ইখান মনো অইলে, বুঝছস নি? ইখান মনো অইলে দুনিয়ায় উলট পালট অই যায়। হুন, হেদিন আতা বেটা আইয়া আমারে দোকানো আইয়া কইরা, কইরা বা তুমার মা তো যে সরকার তো, তে তুমি তাইন গেছলায় নি, তুমার বইনও যায় না দেখি, তুমিও যাও না, যাও না দেখি বেটিরে দেখা, বিষয় কিতা? আমি আর কইছি না বেটারে খুলাসা করি। ইতা কওয়া লাগতো নায়, মাইনষে এমনেও বালা করি জানইন, মাইনষে না জানিয়া নি এক গাউর ভিতরে হাবি গুষ্টি, হি? কথা তো কুনুদিন গোপন থাকে না। হুন, মাইজির লাগি আমারও কইলজাত খসখসি খসখসি করে, কিন্তু যখন মনো অয় যে মাইজিয়ে দুই চউখ করছইন, তখন মনো অয় যে কিতা যে করতাম না নি মাইজিরে, জানে মারিলতাম নিজে, টিপা মারি জানে কয়। দুলাভাই কই? তাইন তো বাড়িত আছইন। এক কাম কর, বাউল্লি মাত ইতা বাদ দে, আইও বাড়ি বায় খাই। না, শেষ, বাদ দিলাইছি, বাদ দিলাইছি। যেহেতু সম্পদ তো দিছইন না, মাইজি দি কিতা করতাম? ইয়ো আনছি, কচু রানছি। কচু নি, ইয়াল্লা, কত দিনের মাঝে খাইছি না। আমার মনাই কই? আমার গোলাপজাম। ও মাইজি, খালি মনাই আর গোলাপজাম কইতে কইতে তুমার জান শেষ করিলিরায়, ইতা অইতো না, ইতা হারামির দল অইতো না, ইতা পানি। ও মাইজি, পানি। না, আমার মনাই রে গোলাপজাম। ও বাদ তো ফুরালি, ও মতই। দেখরায় তো আমি কত চেষ্টা করলাম, কত আতে পায়ে ধরলাম, আমার ভাই আর বইনরে আনার লাগি। আমার মার মুখো খালি ও মনাই আর গোলাপজাম, মনাই আর গোলাপজাম। এবলা কও আমি কিতা করতাম? ওই রে বা মন্তাজ ভাই, কিতা যে কইতাম রে বা, তুমি তো বউত চেষ্টা করলায়, তারারে আনতায় পারলায় না। আচ্ছা, আমরা দুই মুরব্বি আছি রে বা, দেখি আমরা চেষ্টা করিয়া তারারে নি আনতাম পারি। ওই বা মন্তাজ ভাই, আমরা দুইজন যাইমু নে। এই যে অবস্থা দেখলাম চাচি আম্মা, যাইমু, যাইমু আমরা। তুমি তাইন যাইবায় নি? দেখো রে বা ভাইয়াইন, বুঝছো নি? আমার মাইজির সব ইচ্ছা আমি পূরণ করছি, অইলেও শেষ ইচ্ছাখান আমার মাইজির পূরণ করতাম পারলাম না। তুমরা রে বা দেখো আনতায় পারো নি রে বা তারারে। আমার তো ইচ্ছা। অত পড়ালি তা। তুমি তাইন তো গাঁওর সবর নানি বিচার করিয়া সমাধান করি দেও নানি। তা আমরারও বিচারটা সমাধান করি দেও না কেনে? ও মাই গোলাপজান, ও বাবা, মাই গো, তুমরা হুনো না নি আমার ডাক? আমার মনাইয়ে হুনে না, আমার গোলাপজানে হুনে না। আচ্ছা রে বা, আমরা যাইরাম, দেখি না তারারে আনতাম পারিনি। উঠো বা মতই ভাই। কুনু চিন্তা করো না, চিন্তা করো না। আটো, আটো, আটো। ও মাই, মাইজি গো, আর পানি রেখে নি। ওই, ভাত চিপি আনি খাইবায় নি? দেখো, খালি মনাই, খালি গোলাপজান। তারা আর না, আমরা কিতা করতাম? ও, তা করতে করতে আমার মায়ের আধা শরীরও ধরাই দিছে, খালি গোলাপজান আর মনাই করতে করতে। তারা অত কাফির গো মাইজি, তারা আইতে চান না তোমারে দেওয়া। ও মতই ভাই, অনু গোলাপজান ভাই। ওই, ওই, ওই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। মতই ভাইসাব, তফুর আলী ভাইসাব, কিতা মনো করিয়া? আইছি গো বইন, তুমার গেছে এক দরকারে। আমার গেছে দরকারে? কিতা দরকার ভাইসাব? দরকার গো বইন, অইলো গিয়া তুমার মার গেছে আমরা দেখাত গেছলাম। তুমার মার শরীরটা খুব বেশি বালা নায়, খুব খারাপ। মুখো খালি চামচ দি পানি দিরা। অউ আইছলাম তুমার গেছে, কুনু লাখান তুমি গিয়া তুমারে নিতাম পারি নি। ভাইসাব, ইতা মাত বাদ দিয়া অইন্য কুনু মাত যুদি থাকে, তে মাতউক্কা, বুঝছইন নি? ইতা মাত মাতউক্কা না। বইন, হুনো, বইন, ই সময় তুমি গুসা করতায় না রে গো বইন, বুঝছো নি? হয়তো কওয়া যায় না, নাও তো দেখতায় পারো গিয়া। আপনারা হয়তো বা জানইন কি জানইন না, আমি জানি না। তবে আমরার এই ফ্যামিলির মাঝে বিরাট একটা গেঞ্জাম আছে, বুঝছইন নি? এ ব্যাপারে মাতউক্কা না, অইন্য ব্যাপারে মাত থাকলে মাতিয়া যাউক্কা। বইন গো, তুমরার পারিবারিক যা ঝামেলা ইতা থাকতো পারে, ইতা হুনরাম না। বইন গো, তুমরার পারিবারিক যা ঝামেলা থাকতো পারে, ইতা আমরা হুনতাম আইছি না। আমরা আইছি তুমার গাঁওর দুই মুরব্বি, দুই বড় ভাই হিসাবে। আমরার কথা কান্তা ফালাইও না, আও আমরার লগে। ওই দেখো বইন, লক্ষ্মী বইন, আইও, হুনো, জাগা সম্পত্তি থাকবা, বুঝছো নি? মা থাকতা নায়। আইও গো বইন। জি না ভাইসাব, আপনারার কথা আমি রাখতাম পারলাম না। আপনারা আমার উপরে বেজার অউক্কা না। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা কও গো বইন? তুমরা তুমরার মারে ভুলি গেলো, তুমরার মায়ে তো ভুলতা পাররা না। অউ মুখো এক ডাকো খালি, কই আমার মনাই, কই আমার গোলাপজান। ভাইসাব, মায়ে যেতা দেওয়ার তান বড় ফুয়ারে দিলাইছইন, বুঝছইন নি? মার নামটা মুখো লউক্কা না, তানরে আমি মা করি স্বীকারও করি না। কিতা বুঝাইবা মতই ভাই? বইন দেখো, আমরা দুইজন বড় ভাই আইছি, বড় ভাই হিসাবে একটা দাবি লইয়া আইছি রে গো। আমার মা নাই ভাইসাব, আমার মা বউত আগে মরি গেছইন। ইস, পারে না রে গো বইন, একবারটা চিন্তা করো। আমি চিন্তা করিয়া কিতা অইবো? আমার মায়ে তো আমার কথা চিন্তা করছইন না, আমার ভাই হগুর কথা চিন্তা করছইন না, খালি বড় ফুয়া, বড় ফুয়া করছইন। আচ্ছা, ও বইন। আইজ খালি আমরারে দেখতা। বইন, একটা কথা কই আমি, গিয়া মারে দেখিয়া আও, পরে না সম্পত্তি যেটা আছে আমরা দেখমু নে পরে। তুমি রে বা লাগি গেলা বিচার আচারো। ও বইন, আমরা আইছি হিসাবে রে গো বইন, আমরার কথা কান্তা একবারটা চিন্তা করো, নাইলে হেষে অইয়া পস্তাইবায়। ভাইসাব, চিন্তা করাকরির কুন্তা নাই, আর পস্তানিরও কুন্তা নাই। সম্পদ যা দেবার তান বড় ফুয়ারে দিলাইছইন। অখন আমরারে দেখলেও কিতা, না দেখলেও কিতা, আর আমি গিয়া দেখলেও কিতা, না দেখলেও কিতা। বইন গো, শেষমেশ এক কথা কইলাই আমি, জাগা সম্পত্তি থাকবা, কিন্তু মা থাকতা নায়, পস্তাইবায়, বুঝছো নি? একটা বার, দুইও বার কথা চিন্তা করো। পস্তাইলে পস্তাইমু নে, সমস্যা নাই ভাইসাব। আটো, আটো, আটো। একবারটা দেখো রে গো বইন, চিন্তা করিয়া। আটো। ভাইসাব, খানোক্কা আপনারা কইরা আমি না করতাম, বুঝছইন নি? আমারও বিবেকে বাধা দের, কিন্তু কিচ্ছু করার নাই। আমার এক কথাউ যে আমি জিন্দেগানি গিয়া তান মুখ দেখতাম না। আটো, আটো। আমারও দরকার, কোরআন তিলাওয়াত করিয়া লাভ অইতো না, আইও। অখন আমি গিয়া কিতার লাগি দেখতাম? অখন বড় ফুয়ায় দেখতো, বড় ফুয়ার বউয়ে দেখতো, বড় ফুয়ার বউ, বড় ফুয়ার বউ, বড় ফুয়া সারা জীবন করছইন নি। আর অখন দেখতা আমারে, আর দেখতা মনাইরে, তান এক ফুয়া, তান আর কুনু হুরুতা মুরুতা নাই। জান যাইবোগি, তো গিয়া দেখতাম না। খাও, খাও। খাও। গ্যাসও নাই, যখন তুই গ্যাসও দিবে। তো এইটা খাও। মনাই ভাই তো। ওই, ও মনাই ভাই। কিতা ভাই? ভালা আছো নি বা? আছি ভাই। আমরা যাইতাম বললাম তুমার গেছে বাড়ি, তখন থাকি অনো পাইলাম গরু ওই, ও তুমার ও বাছুর, ওগুরে অনো লইয়া আইছি, আর গাইরে অনো দিছি দিরগা। কুত্তায় কামড়াই যায় কিনবা। ও বা মনাই ভাই, কিতা করে, ভালা আছো নি বা? আছি রে ভাই, এক সুরত। ও, তুমার বাড়িত যাইতাম আছলাম মনাই ভাই। অনো পাইলিলাম তুমারে, একটা দরকারে আইছলাম রে বা তুমার গেছে। কিতা দরকার কওছাইন না? ও, আমিও এক দরকারে ইখানে উবাই রইছি, বিষয় অইছে কি জানো নি? ও সলিমর কুত্তাগু পাগল অইগেছে। ও আমার বাছুররে এদিনও দৌড়াইলছি। ওই, ও বাছুর গুরি নি? ওই, ওই। আচ্ছা রে বো, মতই ভাই মাতো বা, কও। আচ্ছা, তুমার গেছে আমরা একটা আবদার লইয়া আইছি রে বা। আমরার আবদারটা নু রাখতে অইবে। কিতা বা? কিতা এমন আবদার লইয়া আইলায়? তুমি মনো করতাম ফুড়ি আছে ঘরো, ফুড়ি তো বিয়া দিলাইলাম। আচ্ছা, কও চাইন, কুন আবদারটা লইয়া আইছো? কওয়ার আগে রে বো, তুমি আমরারে কথা দেও, আমরা যেখান কইমু অখান হুনবায়, আর আমরার লগে যাইবায়। ওবা, তুমার তো মাত কথা পুরাপুরি বুঝতাম পারলাম না। কিতা হুনতাম আর কই যাইতাম? আগে কওতে। ওবা, কও, কও কি? কইতাম বা, আমরা গেছলাম তুমার মারে দেখাত। তুমার মার যে অবস্থা, ই অবস্থা দেখি আমরা তুমার বইনর গেছে গেছলাম। তো তুমার বইনরে আমরা কুনু লাখান আনতাম পারছি না। তুমার মার অবস্থা কিতা জানো নি? অখন খালি চামচ দি মুখো পানি দিরা, আর মরার আগ খানো খালি কইরা, "আমার মনাই কই, আমার মনাইরে দেখাও, আমার গুলাবজান কই, গুলাবজানরে দেখাও।" কুনু লাখানো রে ভাই, তুমার বইন গুতারে নিতাম পারলাম না। অন্তত কে তুমি আমরার কথা খানতা ফালাইও না, আও আমরার লগে খানো। হুনো রে ভাই, একটা কথা। আমার মাইজিয়ে যেদিন আমার বড় ভাইসাবরে সয় সম্পত্তি দিলাইছে, এদিনউ মনো করছি আমার মাইজি মরি গেছে, বুঝছো নি? ইতা বিষয় লইয়া রে ভাই আমার গেছে আইও না। হুনো, মনাই মিয়া, একটা কথা কই দেবা, মা মারা যাওয়ার পরে বুঝবায় মা কি ধন, বুঝছো? ধুর রে, বইসে যাওগি, তুমরা কই যাইতায়? আমার বইন তো গেছে না। সয় সম্পত্তি বা, ইতা পাইবায় নে রে বা, মা নিজর মা গিয়া দেখতায় না নি, কও চাইন। ইস রে বা, তো ফুরালি। হ্যালো, আফজল নি বেটা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আচ্ছা, আচ্ছা রে বাবা, আমরা আইয়ার। রাখ, রাখ, রাখ। কিতা বা, ইন্না লিল্লাহি পড়ো, কে মারা গেলা? আর কে বা? চাচি মারা গেছইন। হে? কুন চাচি মারা গেছইন বা? তুমার আম্মা, তুমার আম্মা। হে? আমার মাইজি মারা গেছইন? ইতা কিতা কও তুমরা? কিতা কইছইন বুঝছো না নি? মতই ভাই, আমরা তো চাইছলাম তারারে জিতা ডমিনে চাচিরে দেখাইতাম, দেখাইতাম পারলাম না। আমরা ইনো বইয়া কিতা করতাম? হাঁটো। বইয়া লাভ নাই, সম্পত্তি সম্পত্তি করো মিয়া বইয়া, সম্পত্তি সম্পত্তি করো। মারার হইতায় না জীবনে। আটো, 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 এর লগে মাতো। আমার মাইজি মারা গেছে। আমার মাইজি মারা গেছে। ও মাইজি, মাইজি গো। ও মাইজি। ও আল্লাহ রে। ও মাইজি গো। দাদু গো। পুড়ি পুড়ি মরিয়া গো ভাই, তুমার দম গেল গো। ও মাইজি গো, তুমার বড় ফুয়ারে কুন্তা কইয়া গেলায় না নি গো, মাইজি গো। ও মাইজি, তুমার বড় ফুয়ারে কুন্তা। আমার দাদু মরি গেছইন বাবা। আমার মাইজি গেলা। ও মাইজি গো। ও মাইজি, মাইজি গো, ও মাইজি। মাইজি, তুমিও কিতা করলায় গো, মাইজি গো? ও দাদু, আমি এখন কার লগে খেলবো দাদু? তুমি আমারে থইয়া পড়ি গেলা। আমি দাদু ডাকতাম কারে গো দাদু? ও দাদু। ও মাইজি, মাইজি, তুমি কত দাদু কইলা, তাই রে, আমার দাদু আমার লাগি দাদু, দাদু, মাইজি গো, আমি রাত 2টার সময় গিয়া আছি। ও, তুমি আর মন দাদু কইয়া ডাকতায় নানি গো, মাইজি, মাইজি, তুমার বড় ফুয়ারে থইয়া তুমি গেলা, গেলা গো। ও বাবা। ও মাইজি, বাবা। ও মাইজি, বাবা। মাইজি, বাবা। মাইজিও থইয়া গেলা গিয়া, দাদুও থইয়া গেলা গিয়া। গিরিখানোর কামে আমারে আর ছাড়ে না। অউ কাম না হউ কাম, হউ কাম না হউ কাম, দেখো। ও গুলাবজান, গুলাবজান গো। কিতা রে ভাই? ও গুলাবজান রে। কিতা অইছে? ও বইন রে। ডাকাতি অই গেছে? কিতা ডাকাতি অইছে বে? কইতে তো। ও গুলাবজান, মাইজি আর দুনিয়াত নাই গো, বইন গো, মাইজি আর দুনিয়াত নাই। মাইজি মারা গেছইন গো। কিতা কইলে? মাইজি মারা গেছইন? ও মাইজি। মাইজি গো, সম্পদ তো লগে লইয়া গেলায় না গো মাইজি, কিন্তু কইলজাত তো দাগ লাগাইয়া থইয়া গেলায়। ও ভাই, ভাই রে। ও ভাই, যাইয়া শেষ দেখা দেখিলাই মারে, সারা জীবন তো, সারা জীবন অভিমান মনো রাখিয়া রে, মাইরে জিন্দা থাকতে দেখলাম না রে ভাই। এখন আর কান্দিয়া কিতা অইতো রে বইন, যে দর তো যাওয়ার গেলায়। ও গুলাবজান, ওর কিতা করতে, মাইজিরে দেখা যাইতে। হায় রে ভাই, শেষ দেখা গিয়া মাইজিরে দেখিয়া আই, মাইজি গো, মাইজি। অইছে রে ভাই, মনটা শক্ত কর, আয় ভাই। আয় ভাই, আয় ভাই, আয় ভাই। ও দাদু, দাদু গো। ও বা মন্তাজ ভাই, কান্দিও না রে বা, কান্দিয়া আর কিতা করবা? বয়স তো আর কম অইছে না। মন্তাজ ভাই রে বা, ই পথর পথিক আমরা সকল, আমি, তুমি, আমরা সকল, একদিন যাইতে অইবো রে বা। মন্তাজ ভাই, আর কান্দো না রে বা। এখন গুর কাফনের ব্যবস্থা করো। ভাই রে বা, ব্যবস্থা তো করতাম। আমার ভাই যা কারি করিয়া বললা রে বা, কাফিনর কুতাই না, না, আমার বইন কুতা পাইল না রে বা। আচ্ছা রে বা, হুনো। আল্লায়, আল্লায় আল্লার জিনিস নিছইন, তুমি আর কান্দো না। আমার মায়ে কইছলা কি নানি, যদি তাইন মরি যাইন, কুনু একদিন তান কবরটা ওই যে জাগা নানি, ও অন্য রাস্তার কান্দা। ও অন্য আমার মার মাটি দিও, যাতে আমি ঘর থাকি আমার ভাইরে দেখতাম পারি রে। ওই রবো, তুমার ভাই বইনর লাখান ইলা মানুষ আমার বাপর গুতেও দেখছি না। মা মরার কথা হুনিও আইলো না। ইতা আমার কথা বাদ দেও রে ভাই, আমি কিলা কিতা কথা এখন কও। ও মাইজি গো, ও মাইজি। এই, তোমরা এখন আইছো কিতার লাগি? আমরা মাইজিরে আমরা দেখতে পারি বা। ও ভাইজান, মাইজির মুখখান দেখাও রে বা। খবরদার কইলাম, তুমি তার কান্দিও না, আমার দাদুর কান্দা যাইতা পারতায় না তুমি তার। ও মাইজি। যাইতা পারতায় না, আমার দাদুর কান্দা। ভাইসাব, বহুত দিন তো সম্পত্তি লইয়া বাইর করছি ভাই। আজকে সম্পত্তি লাগতো না তো। আর সম্পত্তি চাই না ভাইসাব, খালি একটা বার আইছো, আমার মাইজির মরা মুখটা দেখতাম রে ভাই। আমরারে বাধা দিও না তুমি রে ভাইসাব। ওরে ভাই, ও ভাই রে, সম্পদ কেউ কিতা লগে লইয়া যাইবো নি? সম্পদর ভাগ বাটোয়ারা আমরা চাই না রে ভাই, খালি আমার মার মরা মুখখান একবার দেখাও রে। কেনে? অখন দেখতা কেনে? মাইজি মরার আগে কতবার গেছি, তুমরার আতে পায়ে ধরছি, আমার মাইয়ে একটা নজর তুমরারে দেখতা, আমার মাইজি আখানি ডাকরা, আমার মনাই গুলাম জানর লাগি। দূর দূর করি তাড়াইয়া দিছো। অখন আমার মাইজির মুখ তুমরা দেখতা কেনে? তুমরা কাফির অকলে আমার মাইজির মুখ দেখতা কেনে? অখন সম্পত্তির লোভে আইছো নানি, সম্পত্তির লোভে আইছো নানি, কখনো আমার মাইজির মুখ দেখাইতাম দিতাম নায়। না রে বা বড় ভাই, না, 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 না। আমরা সম্পত্তির লাগি আইছি না আইজকু তুমার গেছে, বুঝছো? তুমার দুয়ারো আইছি রে বাবা। খালি আমার মরা মার মুখখান একটা বার দেখতাম রে বাবা। খবরদার, ই মাত তুলিস না মনাই। ও ভাইসাব, সম্পত্তি তো সব তুমারেও মাইজিয়ে দিছইন। তুমার সম্পত্তি তুমার গেছেউ থাক ভাইসাব, আমরার সম্পত্তি লাগতো নায় রে বা। না গো বইন, না, না, সম্পত্তি আমি মাইর গেছ থাকি কাড়িয়া আনছিলাম না, মাইজি আমারে দিছলা। ও সম্পত্তির লাগি তুমরা আইজ অপমান করছো না নি? ও মাইজি যে সম্পত্তি আমারে দিছইন, অখান দিয়া ভাগ বাটোয়ারা করিয়া নেও, তবে আমার মার মুখ তুমরারে দেখার দিতাম না। অইছে রে বা মন্তাজ ভাই, তারা যখন তারার ভুলটা বুঝতো পারছে, আইছে, তারারে মুখখানটা দেখতে দেও। আর তারা যে ভুলটা করছে, ই ভুলটা তুমি আর করিও না। অন্তত তারারে শেষবারের মতো মুখটা দেখাও রে বা। ওবা মন্তাজ ভাই, তারা বুঝতো পারছে রে বা, সম্পত্তি বড় নায়, মা বড়।